안녕하세요. 백마장군 주현신당입니다. 사람이 인생을 살면서 인성도 바뀔 수 있나요? 바뀌죠. 나이 먹으면 다 바뀌어. 나이를 먹어야 나이 먹고 배고파 보고 네. 개고생하면 네. 다 바뀌어요. 아 그래요? 근데 그게 이제 본인이 바뀌려고 해서 바뀌는 거예요? 아니겠지. 사주의 흐름상 기운이 바뀔 때 자기가 깨달음을 얻으면 바뀌는 거고, 자기가 깨달음을 얻지 못하면 그냥 도로함이 답을 되는 거고. 그래서 제가 오늘 사주 한 명 가져왔는데 이 사람은 과연 어떻게 좀 변화가 될지 궁금해서요. 우키. 네, 불러드릴게요. 고집이 엄청 세네. 아, 이 사람이요? 고집도 엄청 세고, 일단 자기가 잘 되고 봐야 되고, 아, 이 사람이요? 그리고 약간 약간 선을 넘는, 자기가 다 해내고 있다는, 내가 이걸 이끌고 가고 있다는 네네. 그런 약간 오만함이 조금은 들어가 있다. 아, 진짜요? 그게 원래 태생적으로 그런 사람이에요? 태생적으로 좀 예쁨을 많이 받았던 것 같은데. 아, 이 사람? 태생적으로 과거에 좀 예쁨을 많이 받았다 이렇게 얘기를 하고, 일단은 자기가 양보하고 살 게 없었던 것 같아. 그동안이요? 왜냐면 왜 그러고 있잖아. 그러니까 부모 복이 좋은 거지. 아, 이 사람이요? 가중의 복이 좋기 때문에 말하지 않아도 톡 갖다 주고 말하지 않아도 톡 갖다 이렇게 들어가는 거지. 진짜. 그리고 이 사주를 들어가 보면 이 자녀를 두고 조상에서 어여뻐라 해. 조상에서 아이고 우리 기야 내 새끼 네가 우리 집안의 영광이요 이렇게 들어가. 영광이요래. 영광. 우리 집안의 영광이요 그러면 이름을 좀 꽤나 날리고 있는 친구라고 볼 수 있는 진짜요? 거지. 오. 그런 영광을 본인이 누리고 그게 있는지는 알고 살아요. 본인이 딱 그 정도의 위치. 알고 있는 걸로 보이는데요? 아, 이 사람. 알고 있다 이렇게 해야겠네. 아, 저는 궁금한 게 그거예요. 제가 처음에 여쭤봤잖아요. 인성에 대해서. 응. 이 사람 지금 인성은 좀 어떻게 좀 보이세요? 인성? 아직 어려갖고 인성? 나 볼 때는 그냥 좋기도 하고 나쁘기도 하고 좋은 면도 있고 나쁜 면도 있고 아직 정리가 안 된 인성인 것 같은데 아직은 뭐라고 확정될 수 있다 뭐 태생부터 그러다 못돼 처먹었다 너무 순하다 이렇게 말할 수 없는 것 같아. 아, 이 사람. 좀 애매한 것 같아. 그냥 배워가는 중 아닌가? 아, 뭐 그럴 수도 있어요. 근데 급해. 엄청 급해. 중요한 건 인성을 말하면 착하다, 나쁘다, 뭐 순하다 이런 게 인성이잖아. 근데 성질을 보고 성격을 보면 엄청 급해. 왜 우리가 막 오줌 다 싸기 전에 바지부터 올리고 막 이런 개처럼 뭔가 급해. 그 급한 게 독이 될 수도 있어요. 급한 건 사실 독이에요. 급한 건 차분하지 않고 산만하고 하다는 건 실수가 많거든. 실수가 많은데 우리가 이 친구는 말에도 독을 품는 게 있기 때문에 즉흥적으로 감정적으로 확 쏴붙이는 게 있기 때문에 자기가 생각한 것보다 과하게 넘을 수 있는 거지. 그래서 급한 건 무조건 독이다 이렇게 들어가는 거지. 올해는 좀 어때요, 이분? 올해는 좋은 거 반 나쁜 거 반이야. 좋은 거 반 나쁜 거 반. 일적으로는 자기가 너무 좋고 자기 사생활 뭐 연애라든지 뭐 개인관계라든지 이런 것에 이별수가 높고 아, 진짜요? 오. 그런 운이 들어와 있는 거예요, 그냥 올해. 지금은 내가 봤을 때는 이 남자의 사주로 봤을 때는 무언가 성장시키고 공부시키는 그 시점인 것 같아. 그래서 되게 많은 테스트 우리가 성장할 때 우리가 그런 말 하거든. 신의 테스트 기간이라고 얘기를 해. 네네네. 그래서 막 억척스러운 손님도 오고 막 이러는데 네. 이 사람 자체가 좋은 운도 좀 들어와 있고 나쁜 운도 좀 들어와 있고 구설도 들어와 있고 시비도 들어와 있고 이별도 들어와 있는 걸 보면 조금 분잡하고 복잡한 애지 않나. 구설을 지금 이번 년에 구설 같은 게 들어왔어요, 이분이. 그걸 잘 해결할 수는 있을까요? 해결해요. 해결할 수 있다. 그게 본인의 노력으로요. 뭐 본인의 노력도 있고 또 주위 반응도 있고 어쨌든 이 사람은 살아나. 그렇구나. 그게 구사일생이든 뭐 운이 좋든 그거는 생각하기 나름인데 어쨌든 이 사람은 살아나.
어쨌든 그 시멘트 안에다가 씨앗을 뿌려도 살아는 나야. 아직 나이가 어리잖아요. 근데 이분이 좀 잘 되는 사람이에요. 응. 근데 가족들은 이 사람을 어떻게 좀 바라볼까요? 어이구 내 새끼, 어이구 우유뿐 내 새끼라고 바라보지. 뭐. 최고지 뭐 집안에서는. 뭘 해도 그냥 똥을 묻히고 다녀도 이쁘다 이렇게 되는 거. 조상에서도 부모에서도 그렇지. 근데 너무 예뻐하면 탈라야 사실은. 그러니까 저는 그걸 여쭤보고 싶은 거예요. 사실 너무 예뻐하면 탈라. 지금 뭔가의 문제, 뭐 이런 뭐 인성에 대한 문제가 있는데 그게 가족들이 어렸을 때부터 우쭈쭈해서 그렇게 된 건지가 궁금해요, 사실. 그 엄마들이 그 기도 많이 하거든요. 자식들 위해서 기도하고 자기를 위해서 기도하는데 그 엄마들이 매번 하는 말이 뭐냐면 우리 아들이 원래 안 그랬어요. 이래. 우리 아들은 원래 안 그랬어. 그 12살의 아들 말씀하시는 거야. 이래. 그러면 내가 그렇게 얘기하거든. 그것도 엄마 아들이고 지금도 엄마 아들이야. 끼고 놀지 마. 왜 성장하는 애를 막아? 왜 자아를 갖는 애를 막아? 자지우지 하지 마. 근데 이 친구는 자기가 누구 말해서 자지우지 되는 애는 아니야. 원체 고집이 높고 자기 말대로 뜻대로 자기가 말하는 거를 위해줬으니까. 근데 옆에서 챙겨준다고 하는 것들이 네. 도와준다고 하는 것들이 이 친구를 망칠 수는 있지. 아, 진짜. 이 친구가 지금 높은 사람이라면 이 친구가 가지고 있는 식구들이 잘못을 해도 다 딴지를 걸어버린단 말이야. 진짜. 왜냐하면 이 친구는 어여뻐라 하는 게 있고 또 매력도 있는 걸로 보이고 네네네네. 고집 세고 급하기 때문에 일단 자리부터 차지하고 보거든. 그러면서 나중에 또 실력을 다져가는 게 있단 말이야. 그러니까 우리가 다 과정을 준비해놓고 올라가는 사람이 있고 일단 올라가고 거기서 또 실수하더라도 준비를 해가는 사람이 있잖아. 그럼 자기 혼자의 인생 그래프는 이렇게 높은 거지. 근데 결론적으로는 좋아져요. 주변 사람들은 이 사람을 어떻게 볼까요? 고등학교 시절 같은 경우에는 하나밖에 모르는 단무지 같은 친구. 하나밖에 모르는 단순 무식치랄 단무지 같은 친구고 성인에 됐을 때 이 남자를 바라봤을 때는 조금 독보적이고 독재적인 면이 있다. 아, 진짜 주변에 막 많이 베풀고 사는 사람은 아닌가 보네요. 조금 아마 호불호가 있었을 거예요. 자기가 좋아하는 사람과 싫어하는 사람에 대해서 쑥덕쑥덕. 그리고 아직 어려. 사실 아직 철도 안 들어있고 아직 어려요. 이 남자 군대 갔다 왔어요? 그거 나중에 말씀드릴게요. 안 갔다 오긴 했어요. 이 남자는 군대를 갔다 와야 하는데 자꾸 내가 볼 때 매이는 건 없어. 아, 진짜. 군대를 갔다 와야 이 남자가 철이 들고 협업도 되거든. 배고프고 힘들어서 자기가 어려운 시절 그 추억을 겪어봐야 라면도 끓여 먹고 추억 덜덜덜 떨어봐야 되는데 이 친구가 아마 좀 조건이 좋은 게 있거나 자기 위주로 돌아갔다면 철이 조금 후반에 들었을지. 20대 후반에. 근데 지금 봤을 때 어디 매여 있는 걸로 보이지는 않거든. 제가 사주를 하나 드릴 테니까 이 사람이 그 사람을 어떻게 생각하는지 한번 봐주세요. 이 어린 남자는 이 나이가 있는 남자에 대해서 네. 뭐 인간적으로 대한 어떤 존경심이 보이지는 않아요. 아, 진짜요? 그냥 뭐 어떤 다른 존재라고 생각하는 것 같아. 그러니까 나는 서방을 지키는 사람이면 너는 동방을 지키는 사람이다. 뭐 이런 식으로 생각하는 것 같아. 뭐 자기가 뭐 그렇게 가슴 깊이 어떻게 크게 이렇게 담아뒀다기보다는 그냥 뭐 아는 친구나 아는 형 뭐 이런 식으로 생각했던 것 같아. 뭐 이 사람에 대한 존경을 하고 막 이런 건 없나 뭐 뭐라 그럴까? 다르다라고 보면 될 것 같아. 어떤 뭐 무언가를 넣기보다 그냥 다른 존재라고 생각하기 때문에 왜 우리가 뭐 어떤 사람을 보면 닮고 싶다 저런 거 안 닮고 싶다라고 이렇게 같은 일을 하는 것 같이 보이거든. 아, 진짜요? 같은 일을 하는 것처럼 보이는데 배워 보여야겠다니. 넌 이걸 잘하네, 나는 이걸 잘하는데 뭐 이렇게 이렇게 생각했던 것 같은데. 아, 진짜. 알겠습니다. 누군지 알려드릴게요. 이거 빨리 알려드리고 좀 더 질문해볼게요. 그 어린 사람은
축구 선수 이강인. 그 나이가 많은 사람은 손흥민 씨예요. 사실 그러네요. 인성 문제가 생겼어요. 이강인 씨가 사실 이미지로 먹고 살았는데 슛돌이 때부터 이미지로 먹고 살았는데 손흥민 씨한테 인성 문제가 터졌어요. 그런 선배 예우나 뭐 이런 거를 뭐 안 지켰다. 근데 이강인 같은 사람 많았을 건데. 그 축구 단체. 그래요. 원래 근데 우리가 알기로 그 운동권은 두들겨 맞고 크지 않나? 그러니까 근데 그게 요즘은 좀 다른가 봐요. 음. 저도 운동을 해서 두들겨 맞았거든요 어렸을 때. 아, 그래 운동했었어? 네. 근데 요즘은 그게 아닌가 봐요. 그리고 이 사람 자체가 해외에서 있어가지고 많이 생활해서 그런 문화적인 그런 게 좀 다르긴 했었나 봐요. 근데 이번에 런던 가서 사과를 했어요. 이강인 씨가. 진심은 있었을까요? 사과해야지. 자기 살아야지. 사과해야 살지. 그러니까 사는 거는 사는 건데 그게 진심이 진심인 것 같아요. 그렇게 못돼 처먹은 사람 아니야. 그리고 그 이강인 씨 인성은 급하고 산만한 게 있잖아. 아직 아까 어리니까. 선생님 말씀하신 그쵸? 바다. 근데 손흥민 씨가 너무 인성이 좋잖아. 맞아요. 사실 뭐 이렇게 차이 나면은 뭐 고박이 나는데 너무 차이 나버리는 나이도 많이 차이 나고 또 너무 어리고 또 맞아요. 손흥민 씨 또 입지도 있고 또 위치도 있는데 그리고 또 주장이었으면 또 이렇게 도와줬어야 되는데 그래서 조합이 안 된다고 했었나 봐. 아 그런가 보다. 뭔가 아쉽다라는 소리가 나오는 거 보면 그래서 조합이 안 됐다 소리가 나오고 자꾸 단합하라 회의하라라고 얘기가 나왔나 봐. 손흥민 씨 힘들었던 걸로 보여요. 그러니까 사주도 안 맞는 거예요 둘이는. 사주는 정말로 아예 안 맞아요. 사주적으로는 거의 진짜로 거의 뭐 아예 안 맞아요. 거의 이 뭐라 그럴까 두 사람이 한 나라의 대통령이거나 왕이라고 치면 옛날의 왕이라고 치면 이강인 씨 계속 이렇게 지금 전쟁 이렇게 하고 손흥민 씨 자꾸 국민들 보호하지 이제 이렇게 그런 느낌인 거지. 스타일도 안 맞는구나. 스타일이 안 맞지. 사실 제가 아까 가정을 물어봤었잖아요. 그거 왜 물어봤었냐면 지금 가족도 문제가 생겼어요. 왜냐면은 누가 손흥민 씨가? 아니요. 아 이강인 씨가. 네. 왜냐면 여기 약간 그런 것 같아요. 이강인 씨가 가족 먹여 살리는 그죠? 그런 구조 같아요. 딱 그 가족 에이전시 문제가 생겼어요. 아무튼 뭐 다른 에이전시가 있었는데 이 가족한테 갑자기 그 일을 다 뺏어가지고 이 가족 회사를 만든 거예요. 왜 그랬을까? 그 과정에서 문제가 생겼는데 앞으로는요. 이강인 씨가 어떻게 좀 될까요? 이런 가족 회사를 계속 운영을 할까요? 나는 운영 안 하는 게 맞다고 보는데 그 사람들의 직업이 이강인으로만 움직여 있다면 사실 할 게 없어서 그런 건데 자식을 위해서는 놓아줘야 된다고 생각을 해요. 아 진짜. 이거를 빨리 정리하면 정리할수록 이강인 씨가 빛을 봐요. 왜냐하면 이 족쇄밖에 안 되거든. 이강인 씨 발목에. 그러니까 이게 왜 뭐 수천억이 움직이니까 우리 가족 더 잘 살자고 이렇게 할 수도 있고 그쵸? 남준이는 우리가 하자라고 생각할 수 있는데 그게 최악이에요. 아 독이 된다. 엄청난 독이 돼요. 특히 이강인 씨 같이 망아지 같은 사주고 자기 몸을 자꾸 탈피하고 개선해 나가고 노력해 나가고 뭔가 자꾸 변해 나가는 그 인성이나 어떤 그 사주 속에 있는 사람일수록 가족하고 엮이면 안 돼요. 아, 가족이 잡아주진 않나 보네요. 그냥 우쭈쭈 하나. 가족은 그냥 디테일하게 이 남자가 원하는 걸 챙겨줄 수 있는 거지. 고추장이 아니라 단맛이 나는 고추장, 커피가 아니라 시럽 뭐 넣고 뭐 거품 얼마 이런 디테일밖에 안 되는 거잖아. 가족을 그렇게 할 수가 있을까요? 이강인 씨가 이렇게 이제 엄마랑 이렇게 누나인가 뭐 이렇게 하고 있어요. 누나랑 이제 안 할 거야 이렇게 할 수 있을까요? 얘는 해요. 필요하다면. 이 친구는 버린다. 그렇게 말하니까 얘가 못 버리는 거야. 필요해서 바꿨다라고 얘기를 해야지. 사람들은 근데 너무 버린다고 하니까. 그러니까 사람들이 말하는 게 이 사람이 단어에 예민한데 버린다, 너 좆됐다, 너 망했다 이렇게 하니까 얘가 미치는 거야. 얘가 그러니까 미치는 거예요. 댓글을 보겠지. 미치는 거야. 그렇잖아. 사실 내가 축구 보니까 너무하더라. 조금만 잘하면 뭐 진짜로 막 하늘을 올려주고 조금만 못하면 쌍욕부터 시작해가지고 아주 개박살 내더만. 그러니까 얘가 미치는 거야. 가족과 그런 것 때문에 문제가 생기진 않을까요? 문제 생겨요. 싸우지는 않은데 그냥 계속
뭐 금전 문제라든지 뭐 특히 이강인이가 만난 여자의 문제. 이강인 씨가 사랑을 하잖아. 이강인 씨도 남성의 그 기운이 높기 때문에 사랑이라는 걸 하잖아. 네네네. 그러면 이 친구는 몰래 하는 것도 다 티가 나거든. 근데 가족이 너무 많이 개입할 수 있지. 아, 여자 문제도 개입을 한다. 하죠. 그러면은 그 대표적인 예 많잖아요. 아, 그렇죠. 그걸로 아는 거야. 모 연예인. 그렇지. 이 성질을 건드리지 않아 주고 운동만 시키게 해야지 이 사람도 사업하거나 다른 거 하면 다 안 좋아요. 그리고 특히 이강인 씨 이름 두고 사업하잖아요. 쫄딱 망해요. 구설 최고고. 절대 하시면 안 돼. 이강인 씨 마지막으로 개인적으로 좀 조심해야 될 점 있을까요? 뭐 부상이나 뭐. 일단은 다시 멘탈만 잡으면 잘 하는데 주위에서 이 사람을 운동만 할 수 있게끔 외부를 다 차단해야 된다는 걸로 보고 지금 어디에 들어가 있어 이 사람이 이적 뭐 어디 들어가 있지 지금? PSG가 왜 한국에 있는 거야? 아니요 파리에 있어요. 파리에 거기 가서 오지 말라 그래야 돼 지금 당장은. 필요하지 않으면 들어오지 말아라고 해야 돼. 그럼 잘 돼요. 잘 풀려. 거기서 성과 좋아요. 밖에 있는 게 좋은가? 아 무조건 귀한 자식일수록 내쳐야 돼. 얘는 그리고 약간 파리면은 약간 자기 마음대로도 상관없잖아요. 그쵸? 거기서 아마 가족들이랑 같이 살고 있는 걸로 알고 아 있는데. 따라갔대 또. 그걸 그런 거 같아요. 누나인가 엄마인가 누가 같이 사는 매니저로 갔나 보지. 뭐 이사로 갔어요. 아이씨, 큰일 났네. 붙어 있는 게 아무튼, 좋은 건 좋지 아니에요. 않아요. 혼자서도 잘 먹고 잘 살아. 이 친구. 잘 먹고 잘 사는데 왜 따라 붙었대? 그게 문제네. 그 부모가 너무 그 횡포가 심하면 안 되는데. 근데 어쨌든 뭐, 부모복은 너무 과해서 문제지. 뭐 나쁘진 않은데 너무 과해서 문제다. 줄이기만 하면 너무 좋다. 믿고 기다려줘라. 그게 제일 좋다.